เกิดอีหยังขึ้น FC แฟนคลับอาอายบางส่วนบ่พอใจ มาตั้งตารอคอยตั้งแต่ 5 โมงแลง 5 ทุ่มอาอายกะบ่ออกมา มันเกิดอีหยังขึ้นกันแท้ในค่ำคืนที่ผ่านมานี่ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม ซึ่งเป็นคลิปที่ฟังไปฟังมาแล้วกะ มันบ่แม่นเรื่องประเด็นดรามงดราม่า มันเป็นเรื่องเป็นตาหัวท่านผู้ชม แล้วที่จริงแล้วค่ำคืนที่ผ่านมานี่ทั้งบอสนกกับอาอายออกซ้าแท้บ่ หรือว่าออกตามปกติ แล้ว FC แฟนคลับซุมพ่อๆ แม่ๆ ซุมผู้เฒ่าน่ะ จำอาอายบ่ได้หรือว่าแนวใด ข้อยกะบ่ทราบแน่ชัดท่านผู้ชม เพราะว่าเห็นคลิปคลิปหนึ่งที่สมาชิกของวงเสียงวิหค เพิ่นได้ถ่าย เพิ่นได้สัมภาษณ์ น่าจะเป็นเจ้าภาพบ่ หรือว่าจั่งใด หรือว่าคนอยู่เขตบริเวณบ้านงานนั่นบ่ เขาเจ้าฮู้จักกันก็เลยมาสัมภาษณ์กัน เพิ่นก็เลยเว้าว่า FC แฟนคลับบางคนบางกลุ่มบ่พอใจให้อาอาย มาญาดกันปูสาดตั้งแต่ 5 โมงแลง 5 ทุ่มเอย เที่ยงคืนเอย บ่เห็นอาอายออกเวทีเทื่อว่าซั่นเด้ ก็เลยจำเป็นต้องได้หนี หนีไปนอน ถ้าอดนอนบ่ได้ว่าซั่นเด้ แล้วก็เลยไปถามว่า แล้วอาอายสิออกอีกบาดที่สองตอนใด เต้ยลาเด้อ 5-6 โมงเช้าเด้อว่าซั่น 5-6 โมงเช้า สิคืนมาเบิ่งใหม่ มันเป็นแบบนั้นอีหลีแท้บ่ ท่านผู้ชม FC แฟนคลับเนาะ ปกติแล้วช่วงอาอายจะออกกะ ก็สิประมาณช่วง 10 โมงนี่แหละท่านผู้ชมเนาะ อาอายจะออกคันบ่ 9 ก็ 10 โมง แล้วราว 10 9 10 11 นี่ 3 ชั่วโมงเนี่ย อยู่ในเขตนี่แหละ บางมื้อก็น่าจะเป็น 10 โมง บางมื้อก็น่าจะ 11 โมง เพราะว่าหยัง เพราะว่าคนที่มีกระแสโด่งดัง คนโด่งคนดัง เพิ่นก็ต้องเอาไว้อัดท้ายแน่ บ่แม่นอัดท้ายเอาไว้ช่วงกลางๆ คันสิเอาไว้เริ่มต้น คนเบิ่งแล้วคนก็สิหนี มันก็บ่ม่วน เฮ็ดให้หน้าเวทีว่าง คันถ้าก่อนนี้เอาไว้อัดท้าย คนก็สิจ่มสิว่า เพราะว่ามันดน มันเดิกโพด ก็เลยเอาอาอายใส่ช่วงกลางๆ หั้นนะท่านผู้ชม ก่อนหน้านี้ก็สิมีเพลงโชว์ต่างๆ นานา ต่อมาก็บอสนก พงศกร ต่อมาก็อาอาย ต่อมาแล้วก็จึงน่าจะมีลำหลอกลำเรื่อง ลำเรื่องต่างๆ ไปรอบเดิกกันนะท่านผู้ชมเอ้ย ก็เกือบว่าเสียดๆ ช่วงลำพุ้นแหละเดิกๆ มื้อนี้ทั้งผู้เฒ่าบางคนเพิ่นก็ทนบ่ได้เด้เนาะ ผู้เฒ่าบางคนเพิ่นก็ทนอดหลับอดนอนบ่ได้ ก็เลยจ่มเลยว่าตั้งใจมาตั้งแต่ 5 โมง บ่เห็นอาอายพอปานนี้ ป๊าดโธ่ เฒ่าส่ำใด อายุแก่ส่ำใด เพิ่นก็มา เพิ่นความอยากเห็น อันนี้คือเพิ่นบ่พอใจ เพิ่นวิพากษ์วิจารณ์มาว่าซั่นเด้ ผู้ที่ส่งข่าวมาบอกทีมงานเสียงวิหค ทั้งเว้าทั้งหัว ทั้งเว้าทั้งหัวขวัญกันไป ม่วนสนุกขบขันท่านผู้ชม FC แฟนคลับ แต่ว่าส่วนใหญ่ก็อยู่เด้ ส่วนใหญ่อยู่ท่า โอ้ อยู่ท่าจนอาอายออกมา เกิดหยังขึ้นฮู้บ่ สนามแตก อาอายบ่ทันออกมานี่นั่งตะเมาะแตะแมะ อาอายออกมา พวกอยู่ทางหลัง แนมบ่เห็นอาอาย คนหุ้มไปยืนเกาะขอบเวที ท่านผู้ชม FC แฟนคลับ อันนั้นเอาไว้คลิปต่อไป จะเอามาเว้าอีกเทื่อหนึ่งก็แล้วกันเนาะ อันนี้เว้าเรื่องนี้ซะก่อน ไปฟังจากปากเจ้าถิ่น เพิ่นเป็นผู้เว้าจากการสัมภาษณ์ของทีมงานเสียงวิหค จริงแท้ประการใด เพิ่นเหลือใจแท้บ่ เพิ่นบ่พอใจแท้บ่ ที่บ่เห็นลูกสาวอาอาย ถ้าบ่พอใจแนวใด ให้ไปฟังจากปากคนนี้เลย แล้วจั่งมาพ้อกันในช่วงต่อไป อยู่ที่ประเพณี ยังไงแม่เจ้าภาพ จะว่าอะไร ตอนนี้เราก็อยู่ที่ประเพณีบุญเหล่าผ้ายืนนะครับ ซึ่งจัดทุกๆ ปี วันนี้วันที่ 2 กุมภานะครับ ซึ่งทุกปีเราจะมีหมอลำ คือปีนี้นะครับ แฟนคลับน้องอาอาย มารอตั้งตาดู ตั้งแต่ 5 โมงเย็นประปูสาดพร้อมกัน แม่นอันนี้เห็น แม่นั่งถ่าตั้ง 5 โมงแลง 5 ทุ่มแล้วกันแล้ว เที่ยงคืนแล้วกันแล้ว เป็นหยัง แม่ข่อยถามว่านั่งข้างๆ กัน ลูก อันมื้อนี้อาอายมาบ่ พะนะ แม่ถามบ่ไหวแล้วแม่ง่วงนอน แม่หอบสาดกลับ นก พงศกรออกมา อาอายออกมา แม่บ่ได้เบิ่งซ้ำ เอา บัดนี้นี่อาอายสิออกมาตอนไหนก่อน แต่เตยล่าน่ะ 6 โมง ตี 5 ตี 5 แม่จะกลับมาใหม่ปะนะ บอกแม่มานึ่งข้าวซะก่อน บอกแม่นึ่งข้าวก่อน จะมาเบิ่งใหม่ มาเบิ่งใหม่ โอ้ย มาเบิ่งยากเบิ่งเย็นแท้ อาอายนี่ เบิ่งอาอายสิแล้วก็ไปใส่บาตรต่อแหม แม่น โอ้ย อีกเรื่องหนึ่งจะวีนอะไรพูด อัน โอ้ย ผิดหวังอะไร ผิดหวังสลิง ทำไม บุญเหล่าผ้ายืน เขาจ้างมาสองคณะ เออ ได้ฟังแล้วบ่ทุกคน เออ ได้ฟังแล้วบ่ เฒ่าส่ำใดก็มาญาดกันปูสาดแต่ 5 โมงแลง โอ้ หรือว่า 5 โมงเย็น ภาษาไทยบ้านเฮาเอิ้นว่า 5 โมงแลงนะ 5 6 7 8 9 10 11 เนาะ คันว่า 5 ทุ่มก็เป็น 11 อะ 5 ทุ่มเป็น 12 โมงนะ ตัวแม่นอะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ประมาณ 6 ชั่วโมง มาถ่าเบิ่งอาอาย 6 ชั่วโมง บ่เจออาอาย บ่เห็นอาอาย บ่ออกมาจักเทื่อ หนีไปนอนซะวะ เออ 5 6 โมงเช้า จั่งสิมาอีกบัดหนึ่งตอนเต้ยลา โอ้ย ใจเอาขนาดเนาะ เออ ถึงแม้นว่าสิบ่พอใจในตอนช่วงหัวค่ำหัวแลงก็อย่า เพิ่นก็ยังบ่ท้อบ่ถอย จะมาอีกพะนะ นึ่งข้าวเป่าไฟแล้วก่อน 4 โมง คันผู้เฒ่าผู้แก่ก็สิลุก 4 โมง นึ่งข้าวนึ่งน้ำ 5 โมงก็สิมาแล้ว เต้ยลา 6 โมง โอ้ ทันอยู่ ทันอยู่ แม่ตู้มื้อวานนี่ บ่ฮู้ว่าเพิ่นมาหรือบ่ เออ อันนี้คือเรื่องตลกขบขัน เรื่อง FC แฟนคลับ จักผู้หนุ่ม จักผู้น้อย จักผู้เฒ่า จักผู้แก่ แล้วก็แม่นว่า เต็มกันหลั่งไหลมาเบิ่งน่ะ เออ หรือว่าอาอายออกมาแล้วเพิ่นจำบ่ได้บ่ มันเป็นไปบ่ได้ดอกเนาะ คันเวลาอาอายสิออกมานี่ พ่อนก พงศกรก็ได้ประกาศ เออ อาอาย สกุณาภรณ์ ว่าซั่นเด้ เออ เอิ้นชื่ออย่างดี นั่นแสดงว่าอาอายออกช้า แล้วเพิ่นหั่นน่ะ หรือว่าเพิ่นก็บ่เคยเบิ่งหมอลำเสียงวิหคติเนาะ บ่เคยเข้าชม เพิ่นก็เลยบ่ฮู้ว่าอาอายออกช่วงใดช่วงใดหั้นนะ ข้อยละคิดว่าแนวนั้น ท่านผู้ชมเอ้ย ก็บ่โทษผู้ใดดอก บ่โทษว่าออกช้า บ่โทษว่า FC แฟนคลับดอก แต่ว่าก็เป็นตาสงสารเพิ่นอยู่ อุตส่าห์ว่ามาญาดกัน ส่วนสิได้บ่อนปูซงปูสาด ฟาดละแม่นบ่เจอน่ะ คนที่อยากเจอสัมผัสบ่เจอ คนที่อยากเห็นบ่เห็น เห็นแต่ผู้ที่บ่อยากเจอบ่อยากเห็น เห็นแต่คนที่บ่ฮู้จัก ออกเวทีมาวุ่นวันวุ่นวัน บาดอาอายกับพ่อนกลาบ่ออก แต่พวกเจ้าฮู้บ่ ฟังจากคลิปนะ หลังจากที่ซุมตู้นั่นน่ะ ตัดสินใจหอบสาดกลับเฮือน แป๊บเดียว บอสนก พงศกรกับอาอายก็ออกมาทันทีทันใด โอ้ย จั่งแม่นซุมผู้เฒ่าซุมนั่น จั่งแม่นซวยคักซวยแน่เนาะ คันอดอีกหน่อยหนึ่งน่ะ พวกเจ้าก็จะได้เจอบอสนก เจออาอาย สกุณาภรณ์ที่พวกเจ้าต้องการแล้วเนาะ เอ้า ก็อย่ายอมแพ้ เออ ครั้งหน้ายังมีใหม่ ถ้าว่าเสียงวิหคมาก็บัดนี้มาเลย มาตั้งแต่เว็นแล้ว ไปลักอยู่หลังเวที ไปขอถ่ายรูปก็ได้ คันอยากเจอแฮงก็ได้เด้อแม่ใหญ่เอ้ย เอาเรื่องเป็นตาเว้านัวหัวม่วนมาฝากมาต้อนกัน ฝาก FC อาอายกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า คลิปนี้ฝากไว้ส่ำนี้ล่ะ สบายดี